앞에 있어. 근데 가서 받아야 돼. 많이 보낸다. 또 계란말이? 김밥. 안녕하세요. 오야. 이 시간대 되면 다 품절되는 거예요? 거의 끝나요. 파티 8개짜리 하나 하고요. 혼자 6개짜리 하나. 감사합니다. 맛있니? 다르니? 이런 데는 엄청 빡치. 개 헷갈리네. 이런 음성 메시지도. 근데 얘가 아까 두 번째 뭐 그치. 그리고 나서 거의 코로나 때 그때 와가지고 아무것도 못하고 그러고 있다가 우리는 처음이고 얘는 작년에. 와. 따뜻. 아이스크림도 있고 아이스크림도 많고 크다 여기. 엄청 큰데? 해산물도 많아. 딱새우도 있어 아빠. 방어회? 딱새우도 있어. 방어 지느러미. 응? 지느러미. 이거 하나랑 이거 하나를 살까? 같이? 회는 한 3개 해야 되지 3개, 않을까? 네. 많이 해야 될 것 같아. 활광어에도 있어 이거 밑에. 고등어회 있어. 이것도 하나 하자. 고등어회. 아, 살에서요? 지금 먹는다는 게 아니야. 아까 여러분들 나온 거고 여러분들 끝까지 오늘 재밌게 놀다 갈 수 있겠어요? 뭔가 기분 탓인가 바람도 여기는 안 부는 것 같아. 있어 꽃이. 짜지. 뭐 담을까? 이거랑 이거? 그리고 디저트도 하나 둘 셋 짠. 하도 맛있다.
아까 바람 너무 불어가지고 너무 추웠는데. 아 맞다, 에어팟 안 가지고 왔어. 운동하는데 에어팟을 안 가지고 오면 오늘은 유산소는 패스해야겠다. 올리브오일, 치즈랑 그런 거 있었는데 오믈렛 엄마가 주고 마감 아닌 것 같은데? 다행이다. 여기 바질 토마토 있다. 맛있는 거 많은데? 이거다 이거. 동백꽃빵? 이거 맛있겠네. 올리브 치즈 치아바타 하나 주시고 나는 이거. 제죽쑥 어디야? 아무나 넣으면 어쩔 수 없겠지. 계란. 밥이랑. 악담이 아주 잦아요. 걔는 왜 뭐가? 선생님 앞에서는 엄청 촉촉하면서 응. 애들 앞에서는 뭐가 여기 있잖아. 여기 있잖아. 부족해. 아니야, 부족하지 않아. 저 새우젓는 먹으니까 한번 먹어. 그럼 너무 감동스러워 나이. 보면 이중고차 스테이크 대신사 그리고 호두 신생 나는 마을 친구들 들었어. 너 왜 100원, 너는 왜 100원 받고 300원어치 일하면서 알바하면 안돼 조금 드셔보세요. 다른 거 어제 그 시장 가서 플레이스도 있는데? 아 그러네. 코엑스에 있는 거. 와, 돼지고기 냄새. 한 그릇에 가시 있을까? 자, 거기 앞살 어딘가 하나 있을 건데. 자, 밥을 거기다. 예, 맞아요. 자, 김주빈도. 야, 여기 큰 아들 똑똑. 짜라잔. 3년 되는 거. 괜찮아요. 그 소금, 화학소금 아니에요. 그 소금 먹어도 아주 좋은 소금. 묘하네. 여기 메뉴 있어. 혹시 이거 김밥인데 여기서 저 먹어도 되나요? 아, 네, 감사합니다. 여기 이거 좀. 이거- 영인본으로 제작했대. 이거 하나 샀잖아요. 1인 한 점씩
이거를 가져가서 왜? 나 초등학교 이후로 처음 해보는데 썰을. 하나에 망했다. 비율을 좀 맞춰. 대박이네. 뭐 개망했어. 망했어. 잘 쓰네. 글씨를 어떻게 이렇게 쓰지? 마지막 글자만 건강이 있었으면 멋있었을 텐데. 세원 엄마체. 이모는 학원 다닌다니까. 여덟 살 때 첫 동화책. 그렇겠지? 이 여기 놓은 거지. 이거 킨테논인데? 위에. 예쁜데? 제주항공이랑 같이 하나 봐. 하나 이거 먹어. 이게 보말죽인가? 근데 이게 맛보기로 주네. 조금 얘 면이. 이거 먹어볼래? 그래. 뿌려봐, 뿌려봐. 뭐를 이거 초코 그거 시럽. 그냥 쫙 뿌려. 이거 안 흐르게 뿌려야 돼. 이거 밑에 다 흘러가지고. 됐어. do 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 do